기침, 가래에 도움이 되는 식재료 5가지. 요즘처럼 건조하고 추운 날씨에는 아침에 일어나면 목이 간지럽고 불편하죠. 시간이 지날수록 기침과 가래를 동반하며 목이 쉬기도 합니다. 이럴 때 먹으면 도움되는 식재료 5가지를 소개합니다. 1. 도라지. 기침, 가래에 좋은 대표적인 식재료로 기침을 완화시키는데 도움을 주는 콜린이 풍부하게 함유되어 있습니다. 콜린은 기관지를 확장시켜 기침을 완화시키고 가래를 제거하는 데 도움을 줍니다. 2. 생강. 생강에 함유된 진저롤과 쇼가올이 갖는 항염증 효과는 기관지염 증상 완화에 효과적입니다. 3. 꿀. 자연의 천연감초로 불리는 꿀은 그 자체로 기침을 진정시키고 기관지를 부드럽게 합니다. 4. 마늘. 알리신 성분이 풍부한 마늘은 면역력을 높이고 염증을 감소시키는데 도움을 줍니다. 5. 녹차. 녹차에는 항산화제와 항염증 성분이 풍부하여 기관지 염증을 줄이는데 도움을 줄 수 있습니다. 평소에 커피 대신 생강과 꿀이 들어간 생강차나 녹차를 꾸준히 마신다면 호흡기, 건강뿐만 아니라 건강을 위해서도 좋겠죠? 구독, 좋아요는 영상을 제작하는 데 큰 힘이 됩니다. 감사합니다.